คนนครปฐม เขาเป็นช่างนะ เขาเป็นหัวหน้าช่างหาต่อเติมบ้านติดฝาติดหยังนี่นะครับ เขาก็ว่าบุญบารมี ครับ เพิ่นก็ว่าบุญบารมี เพราะว่าเพิ่นก็บอกว่า โอ้ย เด้อปู่ขาว ซอยลูกซอยหลานเด้อ ผู้ข้าแฮ่งเป็นหนี้เป็นสินเขาหลาย ทำมาหากินรับจ้างเขา หวยออกมาเราบ่สนใจเบิ่งเด้ เจ้ามือโทรมาบอกว่า ช่างได้หวยมาอย่างไหน แหม สามตัวตรงเลยนะ ว่าซั่น โอ้ย เราว่าเหียเราออกนี่ปันเม็ดข้าวโพด แต่เราก็เคยเล่นมา เราบ่สะทกสะท้านอีหยังเด้ เพราะว่าเพิ่นเคยเล่นมาแล้ว เขาเคยได้นะ เขาได้ตั้งแต่ช่วงพร้อมเสียเลที่ปู่ให้ซ้อนๆ งวดน่ะ เขาก็เคยได้ แต่มันบ่หนักถึงนี่นะ เพราะว่าเราก็บ่หันเล่นหนักช่วงนั้น ลูกเรียน ใช้กับค่างวดรถนำ เพิ่นว่าซั่น เที่ยวนี้ก็ให้พี่น้องบ่ต้องสับสนเด้อ คือมันมีแค่สองตัวนี่ล่ะ ตัวนี้ก็สิเป็นของปู่ให้มื้อคืน นี่ล่ะ ตัวนี้สิเป็นตัวต้นงวด แต่ปู่เพิ่นบัดเพิ่นสิไป เพิ่นบอกว่าตัวเนี่ยกูย้านมันซักลงเนี่ย สามตัวต้นงวดนี่ ย้านมันซักลงมาล่าง เพิ่นว่า ลงมาเป็นล่าง แต่ตัวนี้เพิ่นว่าเพิ่นมั่นใจนี่เมื่อคืนนี่แหละ นะ 541 นั่นน่ะ เด้อ ทีนี้พี่น้องเอฟซีทุกหม่องทุกบ่อนก็บ่ต้องไปคิดอีหยังหลาย คือสิบ่มั่วดอก จำได้ มันแค่นี้เอง ถ้ามีลอตเตอรี่ก็หยิบก็หาไว้เบิ่งซะก่อนเนาะ เอา ทีนี้ก็ให้ บัดนี้ก็รอเบิ่งอีก เบิ่งมันสิว่าจั่งใด ถ้าแม่นว่ามันอยู่ตัวนี้ก็เล่นได้เลย นั่นล่ะ ก็ไปหาหยิบหาบายไว้เบิ่ง ผู้ละใบสองใบก็ได้ ย้านมันเหมิด แล้วทีนี้ก็ขอให้บุญญาบารมี สิ่งศักดิ์สิทธิ์ หรือว่าส่วนบุญส่วนกุศลนี่แหละ ที่ลูกเต้าเหล่าหลานเพิ่นได้เล็กได้น้อยก็โทรมา ซอยมา ค่าธูปค่าเทียน ค่าผลหมากหมากไม้นี่ล่ะเนาะ มาเฮ็ดโรงดอกโรงทานให้พี่น้องเนี่ย พอบ่ได้จ่งไว้ดอก ก็ขอให้ส่วนบุญส่วนกุศลนำคุ้มครองลูกเต้าเหล่าหลานเด้อ ไปทำมาหากินอยู่ต่างถิ่นต่างจังหวัดก็ดี หรือว่าสิเป็นพร้อมทั้งญาติพี่น้องล่ะ อยู่ทางเมืองนอกเมืองนาก็มี ได้มีน้ำจิตน้ำใจ ได้ยินว่าพ่อบ่สบาย ก็มีฮอดระดับหมอ โรงพยาบาลจุฬาเพิ่นได้ส่งยามาให้ ทีนี้พ่อเองก็ขอบบุญขอบคุณคุณหมอเด้อ ขอบคุณอย่างสูงเลยล่ะ ที่เป็นห่วง ได้ส่งหว่านส่งยามาให้พ่อกิน ให้ส่วนบุญส่วนกุศลนำคุ้มครองญาติพี่น้อง ให้เฮ็ดหยังลงไปก็ให้เจริญรุ่งเรือง เฮ็ดหยังลงไปก็อย่าให้ขาดให้เขินทางด้านทรัพย์สินเงินทอง ให้รวยๆ เด้อ บัดนี้ สาธุ สาธุ